우리 옆 사람하고 인사하겠습니다. 挨拶しましょう。 주는 그리스도시요. 主は生ける神の御子、キリストです。 그리스도는 キリストはすべての問題の解決者です。 오늘부터 今日からは主日一部礼拝のメッセージはマルコの福音書全体へと入っていこうと思います。 오늘 이 처음에 はじめに今日のタイトルとしてイエス・キリストの福音。 이 마가복음은 マルコの福音書は 4복음서 중에 4大福音書の中で最も最初に記録された聖書です。 이제 4복음서가 뭐죠? 4大福音書とはマタイの福音書、 마가복음, マルコの福音書、ルカの福音書、ヨハネの福音書。 이 네 복음서를 この4つの福音書を4大福音書と言います。 이 4복음서 この 중에 4 마태가 大福 가장 音 먼저 書の 쓴 中 게 で 아니고 マタイが一番初めに書いたのではなくて、マルコの福音書が一番最初に記された福音書となります。 이 4복음서 중에 4つの福音書の中で最も短い聖書、それがマルコの福音書です。 이 마가복음에는 マルコの福音書には 또 마침이라는 단어가 すぐにちょうどその時という単語が最も多く用いられています。それくらいスピードがあるということです。 마태복음은 우리가 이제 영화를 보면은 マタイの福音書は映画を見てみると、フランスで作られた映画を見てみると、 그 스피드가 없어요. スピードがなく 천천히 이렇게 흘러가는 次第に流されている内容ではありましたが、 이 마가복음은 マルコの福音書はその傍らアクションかのようで、 이 액션 영화 같이 アクション映画かのように 굉장히 파워풀하고 パワフルで、 그 메시지가 そのメッセージが 정확합니다. とても正確です。 이 마가복음은 マルコの福音書は 16장이기 때문에 16章でなっていますから、 뭐든지 다 내용이 길지 않고 内容が長くなく、とても簡略的 이렇게 に 기록이 됐습니다. 記録してあります。 어떤 면에서 ある面、 밋밋하게 보일 수 있는데 아닙니다. 굉장히 薄っぺらく見えるのかもしれませんが、そういうこともなく、内容は爆発的です。 박진감 있는 とても 그 복음서가 拍 이 마가복음서입니다. とても拍がしっかり整っているマルコの福音書です。 기록되어 있기 때문에 특징이 その特徴としては、 이 현장에서 막 생중계를 하듯이 まるで現場で生中継が 쓴 行われているような 마가복음서입니다. 感じで書かれているのがマルコの福音書です。 특징이 뭐냐면 また他の特徴として 예수 は、 그리스도가 イエス・キリストが 하나님의 종으로 神の 이렇게 しもべ 소개를 として紹 합니다. 介しているんですね。 그래서 이 마가복음은 マルコの福音書 하나님의 は 종이라고 神の 하는 しもべというふう 이 に 단어, 単語、 중심 단어를 そ 가지고 の中心となった単語を持って 전체를 이렇게 볼 수 있어요. 16章全体を見ることが読める、で 그러면 きるべきで 이 す。 마가복음의 핵심 구절이 뭐냐? ならばマルコの福音 마가복음 書の 10장 核心聖句 45절이 とは何でしょうか。 핵심 それは 구절입니다. マルコの10章45節となり 인자가 ま 온 す。 것은 人の子が来たのも仕えられるためではなく、 도리어 かえって仕えるためであり、 하고 자기 목숨을 また多くの人たちのための贖いの代価として自分の命を 합니다. 与えるためなのです。 섬기는 자, 仕える者、 종의 자세죠. しもべの姿勢ですね。マルコの福音書の特徴、 종의 し 자세로 もべの姿 예수님이 勢 이 、 땅에 それをもって 오신 イエス 겁니다. 様がこの地に来られたと。 이 복음서는 福音書 예수님의 は 공생에 イエス様の 가장 交渉外で 가까이 본 最も 사람. 身近で見た人たちが書いたもの 마태도 です。 그렇고 マタイ 마가도 も 그렇고 マル 누가도 コも 그렇고 ルカも 요한도 그렇고 ヨハンも 이 사복음서는 この四大福音書はイエス様の交渉外において最も身近で同居しながら共に歩みながら 직접 목격한 것을 直接目 이렇게 撃した 기록한 こ 거예요. とを記録したのです。 그러니까 굉장히 ですから 막 생중계하듯이 まるで生中継かのように生々しく書いてあります。 그래서 이 복음서의 매력은 この福音書の魅 예수님을 力は 가장 イエス 가까이에서 様を最も 호흡하면서 近くで呼 예수님과 吸を共にしながら 동거하면서 同 또 居しながら 예수님의 모든 사역을 イエス様のすべての刺 참석하면서 激を参 그 加しな 자리에서 がら 본 その場で見 그대로를 たままを 이렇게 기록한 記 것을 録したものが 사복음서라고 4つの 합니다. 福音書です。 이막 생중계하듯이 生中 쓴 継の 거죠. ように書いたということです 우리가 ね。 이제 뭐 私た 유명한 ちは 사람들을 有名な 이렇게 人たちを 보고도 見 그 ても 사람의 말을 듣고 その人の 와서 言葉を 우리가 聞いても 전하잖아요.
私たちはそれを言い伝えるかのように、 이 마가복음뿐만 아니라 マルコの福音書 사복음서는 のみではなく、この 예수님의 4つの 제자들이 福音 직접 書は 예수님이 하신 イエス様 일들을 が直接なさったことを目撃して 직접 쓴 直 거예요. 接書いたものたち 그러니까 です。 굉장히 です 생중계적인 から生中継のようなメッセージが 들어있죠. 書いてあるんですね。 그래서 이 마가복음의 기록자는 マルコの福音書の記録者はマルコです。 그런데 しかし 이 그냥 마가가 아니라 単なるマルコではなくて、 사실은 これは 요한 마가입니다. ヨハネ・マルコと言われ 여러분 ています。 사도행전에 使徒の働き 그 바나바의 のバルナバの 바나바가 나오죠. 出てくるんですけど、バルナバのいとこでした。それがヨハン・マルコでした。 그래서 사도행전에 120문도가 기도했던 곳이 使徒の 어디예요? 働きで120人生徒が集まって祈った、それはマルコの家だったん 그래서 ですけれども、 사도행전에 使徒 마가의 の 집, 働きでマルコの 이 屋上の 요한 その 마가의 家、 집에서 ヨハネ・ 사실 マルコの 다락방에서 家 모인 で 거죠. その屋上の間で 거기에서 集まりをしたと。 성령의 역사가 そこで 나타나고 聖霊の働きがあらわにな 세계복음화 り、 하기 世界福音 시작합니다. 化の始まり 이 となりました。 마가복음서의 시작은 マルコの福音書の 아주 始まりは 명확합니다. とても明確です。 굉장히 また、 단도 単 지급적이에요. 刀直入的です。 뭘로 시작되죠? 何で始まっていたのか。 그리스도의 복음으로 キリストの 시작을 福音で始まって 그래서 いま 오늘 した。 1장 1절에도 ですから一章一節においても、 그리스도의 복음이라고 キリストの 이렇게 福音は 시작이라고 と、 말씀합니다. この始まりについて書いてありますね。 다시 말하면 이 마가복음은 마태나 マルコの福音書はマタイ、ルカ、ヨハネ、 보면은 いろんなその福音書を見 예수님의 ても、 족보가 나와요. イエス様の系図が書いてあるんですけれども、誕生について 예수님의 も書 어린 いてあり 시절이 ます 다 ね。 기록됐어요. イエス様の 그런데 이 마가복음에는 幼い 예수님의 족보나 時期の 탄생의 話 어린 が書いてある 시절이나 んですけれ 이런 ども、 것들 マル 아무것도 コの 기록하지 福音書には 않습니다. イエス様の幼い頃の話、系図、そういうのは用いてな 본론으로 くて、 들어갑니다. もう 예수 すぐに 그리스도가 本 곧 論に入りまし 복음이다. た。イエス・キリストがまさに福音 예수님이 である 곧 と。 복음이 イエス・キリストが 복음이다. すなわ 이 ち福音であると、その福音の始まりについてマルコは記録しまし 그래서 た。 마가복음 1장 1절에 なのでマルコの一章一節では、 그 1장 1절에 마가복음에 기록한 목적이 マル 분명히 コの福音書が記録してある確かな目的が書いてあります。 예수 それは 그리스도의 복음의 神の 시작이다. 子イエス・キリストの福音の始めとありますね。まずは福音で始めたのです。福音を 여러분 たちまち伝え 마태나 ました。 누가복음이나 이런 여러 성경을 マタイや 보면 ルカの福音 예수님의 書を見ると、イエス様の系図が書いてあったり、誕生につい 예수님의 てだ 어린 ったり、 시절도 들어있고 幼い 그런 頃の 것들을 많이 頃だったり 기록했거든요. 、そういうものたちも記録してあるん 이 ですけれども、 마가복음은 マル 완전히 コの福音書は 뭐라고 합니까? 그런 것들을 기록하지 않고 そういう内 바로 容は 예수가 ちょっと置いと 그리스도로 い 이 て 땅에 오셔서 すぐ 이분이 に 바로 곧 直入 우리에게 に 좋은 イエ 소식인 ス・キリストが 복된 福音 소식인 として来られ、 복음이다라고요. 私たちにとって 설명을 喜ばしい、嬉しい知らせとして来られたんだと 목적이 뭐예요? 聞きました。その目的は、 예수를 그리스도로 드러나기 위해서 イエス・キリスト 이 をあらわにするため 마가복음은요 に、 예수님이 그리스도라는 사실을 드러내기 위해서 マルコの福音書はイエスが 본격적으로 キリストであることをあらわにするため 소개하는 거죠. に本格的に説明したのです。 사실 성경 전체는 ならば聖書全 목적이 体の 뭐냐면 目的とは 창세기부터 何でしょうか。創 요한계시록까지 世記からヨハネ 전체의 の 내용을 黙示録までの 보면은 全体の内容を見てみますと、 딱 た 한 った 분을 一人の方を 이게 누구예요? 集中しています。それは 예수님이 イエス 그리스도라는 様がキリストであるという事実に 그래서 対して、 창세기부터 だから創世記からヨハネの黙示録までは 전체가 다 全体が 예수님이 그리스도로 イエスがキ 오신 リス 이야기를 トとして 썼어요. 来られた 하신 이야기를 話、 썼어요. そしてなされたこ 그 とを、その刺激を書い 또 て、 예수님이 십자가에 죽으시고 イエ 부활하시고 ス様が十字架で 승천하시고 死なれ、 또 성령으로 오시고 復活され、 또 昇 그분이 天され、聖霊 예림의 として来られ、また後に再臨の主として来られる、 후에 御国の福音がすべてのために述べ伝えられた終わりの日が来るという、 그런 것을 再臨 기록한 の主と 것이 しての記録、 성경 66권이에요. その内容が聖書 포인트가 뭐예요? 66巻なんですね。ポイントはイエスがキリストであるです。 성경 66권 전체는 聖書66 예수님이 巻全体は 그리스도다. イエス様がキリストである。それが書いてあります。 그래서 마가는 첫 문장을 예수님이 なので 그리스도라고 정했습니다. マルコは初めの書 이 で 타이틀을 もうタイトルでこうやって決めたのです。イエス様がキリストだと。 그리스도의 복음이다. イエス・キリストの福音の始めとタイトルを書きましたね。 먼저 써놓고 これを一節に書 모든 いて、 성경을요 すべての 전개를 後の聖書を整理していきました。書いていきました。 그러면 첫 번째 ならばはじめ、 예수님이 그리스도라는 것은 イエスがキリストというのは何の意味でしょうか？誰のことでしょうか？イエス・キリストとは誰でしょうか？ 구약에 그토록 旧約 예언되었던 であれほど 메시아가 予言されていたメシア 바로 がまさに 예수님이 그리스도다. イエス・キリストです。 여러분 구약에 皆さん、旧約で 갑자기 突然 예수님이 하늘에서 떨어진 분이 아니에요. 神様、イエス様は天から落ちてきた方ではなくて、旧約の聖書から 예수님이 ずっ 그리스도로 とイエス様はキリストとして来られるよと 예언된 상태에서 続けて予言 오신 され 분이 た 바로 中で来られた 예수님이 方が 그리스도십니다. イエス・キリストですね。
예. 자, 그런데 그 예수님이 그리스도라는 분은 そのイエスがキリストと言われる方は誰のことですか？イエスはキリストなんですけれども、その方はすなわち神の御子であると。 예. 다시 말하면 それは 그리스도가 곧 キリストがすなわち神様である。 사람의 몸을 입고 人の体を持ってこの地上に来られた神様であられると。 그분은 하나님이시고 その方が 동시에 神様であり、 완전한 사람이었어요. 同時に完全な 그래서 人間でした。 유일하신 분이라고 합니다. だから唯一な方でした。 우리 인간은 私たち 불완전하잖아요. 人間は不安定ですね。 죄를 가지고 태어났어요. 罪を持って生まれましたから、 죄성이 있어요. 罪の性質 그래서 はあります。 우리 인간을 私たち 완전하다고 人 할 수가 間を 없어요. 完全だということはできません。 그런데 예수 그리스도는 しかしイエス・キリストは 하나님으로서 완전하시고 神様としても完全。 또 맞다. 사람의 몸을 입고 人 오신 と人の体を持 완전하신 ってこられ 사람이었어요. た完全な人間。 왜? 何？ 원죄를 가지고 태어나지 않기 そ 때문에. れは現在をもって生まれ 그래서 てないからで 창세기 す。 3장 15절에 創世記3章 여자의 15節の女の 후손으로 子孫によって、 예수님이 이 땅에 오신다고 예언했잖아요. イエス様がこの地に来られることが予 우리는 言されていま 아담의 す。 후손, 남자의 私たちはみんな 후손. アダムの 그런데 子 예수 孫、男 그리스도는 の子孫です 여자의 が、 후손이에요. イエス・キリストは 누구로 女の 잉태됐어요? 子孫です。 성령으로 何によって 잉태됐어요. 聖霊によって身 하나님 ごもられ 자신이 た方。 육신의 神様ご自身が 사람의 몸을 입고 人の 직접 体 오셨다는 を 거예요. 持って直接 그게 来られた 바로 んですね。 예수님이세요. それがイエス様です。 우리가 이제 교회 다니고 私たちが 여러분 教会に通 신앙생활하면은 って信仰 여러분 生活をする 사람들이 と、 누라고 얘기합니까? 人たちがクリスチャンだ何と言うでしょうか。私たちを見てクリスチャンだと言うでしょ 이 크리스찬은 う。 말은 クリスチャンっていうのは 그리스도란 말이에요. キリストっていう意味です。 그리스도와 キリスト、 그리스도인이란 말이죠. 人っていう意味ですね。  그래서 히브리어 말로는 이 그리스도를 ヘブライ語で 메시아라고 は 합니다. このクリスチャンのこと 신약의 を 말로 이 メシア 신약의 って 헬라 말로는 訳すんですね。 크리스도라고 합니다. でも新約ではそれをメシア、キリスト 그래서 と訳 예수님이 しま 오실 した。 때 だからイエス様が来られた 이 時 그리스도를 に 왜 믿죠? なんでキリ 예수님이 ストを 오실 信 때 じるべきなのか。 이스라엘들은 イスラエルの者たちは 메시아를 みんな 계속 メシアを 기다리고 있었어요. 待ち続けていたので、 그런데 이들은요 その中で彼 메시아를 ら 그냥 は 기다리는 게 아니고 メシアを単 우리처럼 に待っていたんじゃなくて、 정말 私たちの 영혼을 이 ように 타락한 인간의 죄를 堕 해결하고 落してしまった 정말 人たちの 사단의 손에서 魂 우리를 を救い出 건져내고 して、サ 막 タンの 우리를 手から救い 구원하시려고 出し 오신 て、 메시아를 私 기다리는 た 게 ちを 아니고 救い出してくださるメシアを待つ 정치적으로 じゃなくて、 예수님을 政治的なメシアをキリストとして待っていたんです 왜 ね。何？ 로마에 속국돼 ロー 있죠. マの属国だったので、 그러니까 로마에서 로마에서 빠져나올 수 있는 힘이 その 없어요. 属国から抜け出る力 그래서 がなかったた 뭔가 めに、 로마에서 우리를 何かこのローマ帝国から救い出されるメシア、そのメシアを待ちましょうと。 그게 유대인들이에요. それがユダヤ人たちです。 우리 인간이 하나님을 私 떠나고 たち人 죄를 間が 짓고 神 사단에 様から離 잡혀서 れ罪を犯し、 구원할 サタン 자로 に 오신 捕まっ 메시아가 た、 아니라 そこから救い出される 지금 メシアを 환경이 待つじゃなくて、 정치적으로 너무 今 힘들어요. 環境的に政治を見てもとても大変で属国だから、 그래서 이 나라에서 이 로마에서 だからこの国で 해방시키실 この 그리스도를 자기들이 状 기다리고 況か 있었다. ら解放してくださる 그게 뭐예요? キリストを待っていたんだと 틀린 。それは間違ったキリストです。 틀린 그리스도를 기다리고. 間違ったキリストを待っていました。 여러분 우리 한국에는요. 韓国では 이 굉장히 사람들이 먹고 살기 힘들고 人たちが食べて生きるのが大変だったり、貧しかったり、 뭐 病気になってしまうと 병원이 薬がな 없으니까 くて 바로 すぐに亡くなってしまいました。 이 사람들이 当時人は 굉장히 힘들고 어려운 本当に辛くて大変だっていう状況で、 그런데 저 평양에서부터 平 이 壌から 복음이 この 들어왔어요. 福音が入り込み、 또 많은 선교사들이 多 와서 くの宣教師が来られ、福音を伝えてくださって、 한국에서 받아들이는 복음은 韓 어떤 国で受け止められたその福音とは、 기복적인 복음. ご利益的な福音でした。 복음을 기복으로 받았어요. 福音をご利益で受け止めたので 참 す。 힘들어요. なんで、最も大変な状況下だったので、食べて生きるのも 그러니까 難しい。 굉장히 病気に 신비주의 かかっては 운동이 死んでしまう。 굉장히 そういう 활발하게 막 中だったので、 일어난 神秘の 나라가 運動が 한국교회예요. 活発的に起こったのが韓国という国でした。 이 사람들은요 복음을 人々は福音を 굉장히 자기 형편대로 이 自分 복음을 の 깨달아. 状況に合わせて悟ろうとしますね。 여러분 복음은 그런 거 皆さん、 아닙니다. 福音はそういうものじゃないです。 복음은 福音は 우리 인간이 私た 절대로 ち人間 해결할 が 수 絶 없는 対に 문제를 解決できない 해결하기 問 위해서 題を 오신 거예요. 解決されるために来られました。 그렇죠? そうですね。
그게 복음이에요. これが福音で 그게 す。 나에게 기쁜 これ 소식이 が 돼요. 私にとって嬉しい知らせとなるべきです。 우리가 그동안 복음을 많이 これまで 들으면서 私たちは福音をたくさん 정말 聞い 구원이라는 て、 말을 많이 듣고 救いっていう単 우리가 語も 막 いっぱい 죄라는 聞 말을 いて、 듣고 罪っていうことも 막 聞い 해방이라는 て、 말을 듣고 解 이런 放 말을 と 많이 いうのもいっ 들었지만 ぱい聞いてきたんですけ 어떤 れども、 면에서요 ある 내 面、 갈급한 私の 부분들이 上乾 굉장히 いて 많이 いる 갖고 部 있기 分が 때문에 あるからこそ、 그런 갈급한 その上 문제가 乾きに対する 해결되어져야 그게 解決が 복음이라고 なされ 생각할 수 たら 있다. 이 福音だって勘違いするんですね。 여러분의 皆さ 갈급한 んの 문제를 上乾 해결하기 き 위해서 を 예수를 解決す 십자가에 るため 죽으신 게 にイエ 아니라 ス様がキリスト十字架で死 우리 なれたんじゃ 인간이 なく 해결하지 て、 못하는 근본 문제를 私たちの 가지고 人間の根本問題のため 그거 해결하기 위해서 に、その 예수님이 解決のためにキリストは来られまし 그래서 た。 저와 여러분이요 ですから、 여러분 상황의 복음이 皆さん 아니라 の状況 진짜 に 복음을 깨달아야 되는 겁니다. 伴うキリストじゃなくて、誠の福音を悟ってください。 지금 이스라엘 백성들은요 今、イスラエル 로마의 の民 지배를 たち 받고 있기 は、 때문에 ローマの 자기들을 支配を受けてい 구출할 たので、自 메시아가 分 올 たち 것을 を 기다리고 救 있어요. 出してくれるメシアを待っていたのです。 오래전 구약 시대부터 예언된 長い間、旧約の時から予言されていたメシア。 이 그리스도는요 このキリス 어느 ト 날 とは、 갑자기 あ 불쑥 る日 나타납니다. 突然、ボンと現れたんじゃなくて、 어느 정신병원에서 ある精神病院で 어느 は、 환자가요 ある患者さんが 막 떠들고 돌아다니면서 騒いで歩き回りながら何と告白していたのか、私はイエスだ。 나는 예수다 私がイエスだ。 하고요 막 と言いなが 소리 ら 지르면서 大 이 声で叫 정신병동에서 びながら 막 돌아다녀요. 精神病院の中を病棟内を 그때 歩い 옆에 てい 있는 たと。 환자가 そこで横にいた 말하기를 患者が何 내가 と言ったの 너를 か。 보낸 적이 없다. 私はあなたを送ったことなんてないと。 그럼 내가 너를 보낸 적이 없다. 私はあなたを送ったことがないっていう人は、それは神様の役でしょうか。 한국에는 韓国では 하나님 53명이 있어요. 神様が53人もいるんです。 대림 예수가 再臨のイエス 막 が 20몇 명이 있어요. 20何人もいると言われています。 어느 날 갑자기 하루 시기가突然 예수 된 게 아니라 이 말. イエ 예수님은 スになるんじゃなくて、イエ 철저하게 ス様は 정말 徹底 구원의 的に 예언자들을 救い 통해서 の預言者たち 예언되십니다. を通して、本当に預言の通りに来られた方、 성경대로 聖書通 예언하시고 りに預言さ 성경대로 れて、 오신 聖書 분이에요. 通りに来られた方です。 그분을 そ 저와 の方を 여러분이 私と皆さ 믿고 ん 있다. は信じているんですね。 여러분 皆さん、 로마 시대는 ローマの時代は 지금 今、 모든 사람들이 すべての 막 人 지금 が 속국돼 있으니까 属国だったので、 정치적으로 政治 고통당하고 的にも 있으니까 苦痛を受けていたので、 그들을 해방할 自 예수가 分たちを 필요했는 解放してくださるイエ 그래서 スが必要 예수님을 だったと。 그런 해방하는 だからイエス 예수님으로 様を 어, 解放してくださる 믿는 方 겁니다. と 메시아를 して 깨달았던 거예요. メシアを待ち続けていたんです。 여러분 마가복음은요 マルコの福音書は 예수님을 보내기 전에 イエス様が送られる前に一人を 먼저 보냅니다. まず先に送られました。 여러분 왕이 나올 때는요 王が生まれる時 왕이 に 먼저 は 막 나오지 王 않아요. がポーンと出てくるんじゃなくて 왕의 길을 王の 예비하는 道 사람을 を備え 먼저 る人をま 보내서 ず送り 왕이 오신다라고 王が来るよと 이야기합니다. 来られるよと伝えます。 그렇듯이 それのように 예수님이 이 땅에 イエス様がこの地 말씀이 に 육신을 입고 言 이 葉 땅에 が 오실 人となって 때에 この地に来られる時 예수님이 に 등장하실 때에 イエス様の 누가 登 와요? 場の時に誰が 오늘 예수님이 등장하기 전에 イエス様が登場す 만왕의 る 왕이 前に 되신 그 万 그리스도가 能の王 오신다고 のキリストが 누가 먼저 来ら 와요? れるんだよって 세례 いう 요한이 伝えるために 먼저 バプ 나타나서 テスマヨハネがまず生まれ出て 그래서 きて 세례 伝え 요한은요 ました。だからバプテス 예수 マヨハネ 그리스도가 は 오실 것을 イエス・キリストが来 미리 られるこ 길을 とを 닦은 사람이에요. あらかじめに 많은 道を整えた人であり 사람을 선포한 사람. 多くの人に宣布した人でした。 그래서 마가복음 で 두 すから 번째요. マル 마가복음 コの 1장 福音書 2절에 2番 보세요. 目に入ります。 거기에 マル 이렇게 コの 기록되어 1章 있습니다. 2節ではこのように記録 선지자 してあります。 이사의 글로 보라. 預言者イザヤ 내가 の書 내 にこう書 사자를 い 내 てある。 앞에 見よ、私は 보내노니 使いをあなたの前に使わ 그가 し、 내 길을 あなた 뭐라 の道を何 준비하리라. 整えさせよう。 여러분 이사야 선지자가 イザヤの預言者が、 이미 イザヤ預言者が、 예수님이 그리스도로 이 땅에 すでに 오신다는 사실을 イエス様がキリストとして来られるというその事実を伝えました。 그래서 그 이사야 선지자가요 그리스도가 오시는데 イエス様が 그분 キリストと 앞에 して来ら 먼저 れる。 오는 자가 있다고 그랬어요. でもその方の前にまず来られる方が、 그분이 人がいる。 예수 그리스도가 오실 때 길을 예비하신다고 その 그랬어요. 方はイエス・キリストが来られる道を予備するんだと。それをイザヤ預言者が預言しました。 이사야 선지자는 예수 그리스도 전에 탄생하시기 전에 몇 년의 선지자입니까? イエス・キリストが誕生される前に、 예수님 오시기 전에 イザヤ 700년 預 전에 言者というの 선지자였어요. は何百年前からいたのかと言いますと、 예수 그리스도를 700年前と
예언하면서 ます。 그리스도보다 앞서 イエス様より 그리스도의 先に来ら 길을 れて、 예비할 자가 올 것이다 イザヤ 라고요 預言者は 세례 요한에 イエス・ 대해서 キリストが来られる 이미 前に 예언을 해놨다니까요. バプテスマヨハネが生まれ、道を整えに来たんだと 이 세례 요한은요 ずっと予言していたんで 내가 す 내 ね。 앞에 보내리니 私は使いをあなたの前に 자 使わし 그리스도 って書い 앞에 てあるように、 먼저 보낸 사람이 누구예요? キリス 세례 トのまず最初に 오늘 使わされた方が 마가복음은 バプテ 그래서 スマ 이 ヨハネ。 세례 요한을 통해서 マルコの 메시아 福音書 그리스도가 이 マル 땅에 コは 오셨다는 사실을요 このバプテ 증거하게 スマ 합니다. ヨハネの後にイエス・キリストが来られたことを明かしました。 여러분 세례 요한의 バプテスマヨハネ 사명의 の使命、 진정한 목표가 있어요. 誠の目的がありました。 뭐죠? それは 예수 그리스도의 길을 イエス・キリストの 예비하는 자. 道を予備する人。 오늘 저와 여러분은 신앙생활하면서 私たちの信仰生活の中で 가장 중요한 게 뭐예요? 最も重要なのは、 오늘 저와 여러분의 今 모든 日私と皆さんのす 크리스찬의 べての 삶을 통해서 クリスチャン 예수 の生活 그리스도를 を通して 설명하는 겁니다. イエス・キリストを説明することです。 그게 정말 그리스도를 믿는 거예요. それが誠にキリストを信じることです。 자, 예수님이 오시기 전에 이스라엘 イエス様 역사가 が来られる前、 굉장히 イスラエルの歴史を見てみると、本当に真っ暗な闇の時代でした。どういうこ 예언자들이 と？ 다 預言者がみん 끊겨버렸어요. な途絶えられた時代だったのです。 하나님의 음성을 듣고 하나님의 예언자라는 믿고에 말은요. 하나님의 음성을 預言者 듣고 というのは 하나님 神様御声を聞い 백성들에게 て、神の民たちに 하나님의 神様の 하늘의 天の 말씀을 言葉、 그대로 御言葉を 전달하는 そのまま伝 대언자입니다. 達する代弁者でした。 그걸 예언자잖아요. それが預言者ですね。 하늘과 땅과 天と地を、 하늘에서 주시는 天か 하나님의 ら与えられ 메시지를 る神 땅에 様から 있는 のメッセー 모든 ジを 백성들에게 地上のすべての 전부할 民たちに明かしするのが、 사명을 そ 가진 の 사람이 使命を持 누구예요? っている人が 예언자였습니다. 預言者でした。 선지자였습니다. 預言者だったのです。 그런데 뭐요? だけど、 예수님 오시기 전에 700년 イ 전에 エス様が 그 来られる 예언자들 700 싹다 年前 죽어버렸어요. にその預言者全部殺されてしまい、 막 선지자만 일어나면 다 죽입니다. 預言者さえ立ち上がったら全部殺されてしまうので 그러니까 した。 하나님이 だから神 더 様が 이상 もうこれ以上 말씀을 하나님의 하늘에서 神様 선지자에게 が 말씀을 天で 주실 預言 수가 者た 없어요. ちに御言葉をこう上げることもできない 그걸 んですね。 뭐라고요? それが 암흑시대. 暗黒時代。 그게 언제예요? いつですか？マラキの時です。 말라기 시대. マラキの時代です。 말라기와 マラキと 신약성경에 新約 그 聖書の 아이다가요 間、 400년에 400년. 400年なんですね。 400년 동안 하나님은 400年間神様は沈黙されました。 하나님의 하늘의 말씀을 神様の天の 전혀 御言葉を 예, 全く 예언자들이 다 죽이고 預言者たちはみんな 예언자들이 殺されて 없으니까요. しまうし、預言者が 말씀을 いない 받을 から、 선지자들이 御言葉 없었습니다. を受け止める預言 그래서 거기에서요. 者たちがいなかったために、 말씀이 400년 御 동안 言葉が 끊어진 400年間途絶えられてしまったのです。 암흑시대라고 それが暗黒時代 그랬어요. です。 신학으로 말하면 神学的 중간시대라 に 그래요. 中間時代とも言われています。 하나님 말씀이 없었어요. 神様の御言葉が 여러분 ない。 우리 인간은요 하나님께로부터 왔기 私 때문에 たち人間は神 하나님의 様の身 말씀을 元から来 들어야 ましたから 소망이 神 있습니다. 様の御言葉を聞いたときに希望があ 들어야 ります。 비전이 있습니다. 聞いたときにビジョンを持 그래야 てま 여러분 す。 회복할 수 聞 있습니다. いて回復ができます。 그런데 でも、 이 사단이 완전히요 사단과 선지자들 다 この預 죽여버렸어요. 言者を皆殺しにしました。 예언자들 다 預言 죽여버렸어요. 者を皆殺しにしたのです。 그래서 하나님의 だから 말씀을 神様の 전달할 자가 御言葉を 없었어요. 伝達する人がいない。 그게 말라기 そ 시대였어요. れがマラキの時代でした。 그런데 신학에 들어와서 そして 마지막 新約 선지자가 に入 누구냐? って最後 오늘 の預 본문에 言者が 나오는 今日の 세례 本文に出てい 요한이었습니다. たバプテスマのヨハネ。 몇 년 만에 회복돼요? 何年ぶりの回復でしたか？ 하나님의 神 침묵이 様の 400년 沈 만에 黙が 회복돼요. 400年ぶりに回復されたの 그게 です。それ 세례 は 요한이에요. バプテスマヨハネによって。 자, 여러분 배가 皆さん 가는데 등대가 없으면 어떻게 될까요? 船が進むのに灯台がなかったら目標を見ることができません。 자꾸 막 방황하죠. 右往左往さまよっちゃい 어디로 가야 ま 할 す 지를 。 몰라요. どこに行けばいいかわからないので、 등대가 있어야 돼. 灯台があるべきです。 오늘 하나님의 자녀들은요. 今日神様 하나님의 の 말씀이 子供た 여러분의 ちは 등대입니다. 神様の御言葉が皆さんにとって灯台です。 말씀을 가지고 하나님의神様 계획을 の 붙들고 御言 하나님의 葉を 뜻을 持って 붙들고 神様の計 하나님이 画と御 나를 心を 통해서 持って 원하시는 神 그 様が私 목표를 を通して 가지고요. なさり 저와 たいと 여러분 いうその 하루하루 目標を 그 抱い 목표를 て 향해서 가는 毎 겁니다. 日その目標に進んでいきます。 그게 하나님 말씀이라고. それが神様の御言葉です。 하나님은 우리 인간을요 끝까지 神様は私た 끌어내셔서 ち人間を最後まで救い出されるために 끊임없이 絶え続けに 예언자들을 預言者を 계속 보내셨어요. ずっと 시대 送っ 시대마다 てください 예언자를 ました。 보내셨어요. 時代ごとに送ってくださいました。 그런데 그 예언자들이요. 데 시대마다 다 죽습니다. その時代ごと 다 預言者がみんな死んでしまい、また 자기 막 殺され 바른 말을 てしまいました 한다고 죽이고 。正しいことを言うからといって殺され 막 てしまっ 이러면서 たり、 다 죽어요.
なんだかんだで殺されてしまいました。 그래서 사실은 だ 하나님이 から事実神様は 그 예언자를 통해서 その預 하늘의 言者たちを 말씀을 通して神の御 푸실 言 수가 葉 없었습니다. 天の御言 완전히 다 葉を 끊어진 告げ 시대예요. ることはできないまま途絶えられてしまった。それが暗黒時 오늘 代だと。 본문의 세례 今日 요한이 の本文のバプ 나타난 テスマヨハ 것은요 ネが出てきたというの 어마어마한 は 일입니다. ものすごいことだったのです。 하나님이요 神様が 400년 동안 400 말씀을 주시지 年間 않고 침묵을 御言葉をくださらないまま沈黙なさった。 그러니까 지금 だから 이스라엘 백성들 어떻게 イ 됩니까? スラエルの民た 완전히 ち 다 はもう完全に 막 로마의 정치군 ローマの政治のもと 북동들에게 완전히 노예가 돼가지고 もうそのローマ帝国の奴隷となり、捕虜となり、属国となり、 자유가 없고 自由なんてない。 이러니 ですから、 정말 사람들은요 人々は 고대하고 빨리 메시아가 와서 우리를 좀 건져줬으면 좋겠다. 本当に早くメシアが来て私たちを救い出してほしいと。 지금 세례 요한이 나타난 것은 今バプテスマヨハネ 이 が現れたというのは 침묵을 沈 완전히 黙を 깨는 完全に破 이스라엘 る 나라의 전환점이 돼버린 거. イスラエルの国の転換点となりました。 오늘 저와 여러분도 한 번 私と 전환점이 皆さんも 있었죠. 一度の転換点を迎えたのではありませんか。 진짜 우리가요 私たちが 아담의 후손으로 アダムの 태어나가지고 子孫 이 として 땅에 生まれて 쫙 この地上で生きてきて 많은 어려움과 多くの 고통과 苦しみ、 막 苦痛、 괴로움과 내가 해결할 수 없는 수많은 難し 문제들 さ、 가지고 解決のできないこと 끊임없이 ごと、 방황하고 その中でさまよっ 정신병 て 오고 精 막 神病 우울증 も 걸리고 患ったり、うつ病になったり、 방황 속에서 そのようなさまよい 어느 の 날 中で 전도자를 ある日 통해서 伝 저와 道者によっ 여러분이 て 복음을 받고 私と 구원을 皆さ 받게 ん 된 福 겁니다. 音によって救われましたね。 이게 여러분의 それが 인생의 皆さんの 최고의 人生の 전환점입니다. 最大の転換点です。 가장 큰 전환점인 거예요. 最も大きな転換点です。 오늘 이스라엘 백성들이 イスラエル 전환점인 の 거예요. 民たちの転 예수님이 換 이 点はイ 땅에 エス様が 정말 그리스도로 この地に 오셨다. キリストとして来られた。 그래서 복음의 시작이다라고요. 그래가 세례福音の 요한이 始めだと 먼저 그것부터 고백하는 겁니다. バプテスマヨハネはそれから告白しました。 예. 왜 하나님이 세례 なぜ 요한을 神様はバプテスマヨハネを最初に送られたのでしょうか。 하나님 보실 때 神様から見 세례 るに 요한은 예수 바프티스마 그리스도를 요한은 가장 잘 소개할 수 있는 사람이에요. イエス・キリストを最もうまく説明できる人だったのです。私たちがこの間お話ししたんですけれども、 태어났을 때 母体の中にいた時から 마리아도 임신하고 マリアも身ごもってい 가서 て、 태에서 만났는데 막 まあ 예수님이 体内の中で 흥분했다고 그랬잖아요. あったんですけれども、イエス様も興奮していたと。皆さん覚えてますか、その時の聖書。 사가랴 ザカリア、 몸에서 세례 요한이 있었고 エリザベスのその体内の中で、バプテスマヨハネはイ 세례 エス様 요한의 とお会いした時に 인생은 もう霊的に 말씀드리면요. 通じ合ってたんですね 인생은 。 굉장히 짧았습니다. バプテスマヨハネの人生は本当に生涯が短いものでしたが、 가장 중요한 最も重要なこの 이 복음이 바로 예수가 福音はまさに 그리스도라고 イエスが 하는 キリストであるということを説明した人。 그분을 예비하시려고 내가 왔다라고. この方の道を予備するために、準備するために私は使わされたと。 여러분 皆さん、 오늘 저와 여러분이요 私と皆さんは 정말 그리스도를 를 예비하는 자가 キ 되시고 リストの道を準備するものとなるように願います。皆さんによってすべての人がキリストを分かるようにしてあげてください。 그래서 저와 여러분은요 だから 늘 私 그리스도 と皆さん、い 말해주고 つも 있어요. キリストを伝えていなければなりません。 세 번째 3番目、 1장 3절에 1 보세요. 章3節で 세례 すね。 요한의 사명 역할이 분명합니다. バプテスマヨハネの使命、役割は確かなものでした。 광야에 荒野で 외치는 叫 자의 ぶ者の 소리가 声が 있어 する。 이르되 このように 어디서 言った。 외쳐요? 광야에서 どこで荒野で 외치는 자가 있어요. 叫ぶ人がいたと。その声がするんだと。その内容 너는 は、 주의 길을 예비하라. 主の道を用 그의 意し、 오실 길을 곧 主の 곧게 通られ 하라. る道をまっすぐにせよ。その通りに、 자, 세례 요한은요. バプテスマヨハネは荒 육청을 野で 먹으며 여러분 외치는 소리였습니다. 소리. 荒野で叫ぶ声だったのです。 여러분 세례 요한이라고 하는 인물이 어떤 バプテスマヨハネというのはどういう人物である 이력도 소개하고 っていう 경험도 履 소개하고 歴だったり 사람을 経 소개할 験だっ 때는 たり人を紹介するときには 소개하고 学 경력도 歴だった 소개하고 り経歴 이런 사람은 이런 스펙을 こういっ 가지고 た 있다 こういう 이게 スペック 소개하는 があるんだよっ 거잖아요. ていうふうに人の紹介もできると思いますが、 그런데 세례 요한은 バプテスマヨハネに関しては 그런 것을요 そ 소개하지 のよう 않아요. な紹介は全くなくて、 그냥 뭐라고 합니까? 単に 광야에 荒 외치는 野で 자의 叫ぶ 소리다. 者の声がする。 더 보이스. ザ・ 뭐죠? ボイス。 형체가 없어. 何 소리는 形 형체가 態 없어. がない。
声っていうのには形態、 그냥 形がありませんね。声は声です。 소리는요 보이지 않아요. 声は目に見えません。 무슨 말이죠? どういう意味ですか？ 광야의 소리. 荒野で声がする。 세례 요한은 バプテスマヨハネは荒野で 예수님이 그리스도로 イエスがキ 이 リスト 땅에 としてこの地に来られた 오셨다라고요 よと 선포하는 宣 소리였습니다. 布する声だったのです。 세례 요한 자신을 バプテ 드러내지 スマヨハネ自らをあらわにすることなく 자기를 증명하려고 自 하지 分 마. を証明しようともしないで 오직 자기의 존재의 ただ 목적은 自分の存在意義 예수님이 目的は 그리스도로 이 イエス 땅에 様がキリストとしてこの地に来られることを知らせるためなんだと。 여러분 皆さん、 전도자는 伝道者 이런 は 자세가 필요해요. このような姿勢が必要です。 저와 여러분 말씀을 私と 잘하기 皆さん、 때문에 御言葉を伝えるのがうまいからじゃなくて、 내가 하나님 앞에 私が 신앙생활을 神 잘하기 様の前 때문에 で信 아니 仰生 나를 活 드러내지 がしっか 않습니다. りできるからでもなく 광야의 て、 그냥 소리입니다. 私を 소리. 表すのではなくて、荒野の声になるのです。 광야의 그는 광야에 아라노데. 외치는 자의 소리다. 彼は荒野で叫ぶものだったと。 오늘 저와 その 여러분의 声だっ 존재의 たと。 가치가 뭡니까? 私と皆さんの存在価値は何でしょうか？バプテスマヨハネのように、 정말 예수님이 그리스도로 이 땅에 오셔서 イエス様がキ 우리의 リストとしてこ 해결할 수 の地に 없는 来られ、 근본 私た 문제를 ち 다 が解決できない 해결했다라고 根 외치는 本 자. 問題を解決されたんだよと叫ぶことですね。 이런 축복을 누리시길 바랍니다. その祝福を味わえるように願います。 마가복음을요. マルコの福音書をよく見てみると、 예수님이 누구신가? イエス様が誰か、 왜 그분은 なぜその 그리스도로 方はキリスト 오셔야만 として来られるべきだったのか、 하나님은 누구신가? 神様は誰か、 그리스도가 도대체 キリストとは一体誰であるのかを 알려주는 복음이 요크. 마가복음이에요. 教えてくれたのがマルコの福音書です。 여러분이 마가복음을요 皆さん、マル 제대로 コの 알고 福 나면 音書をしっかり分かって 여러분의 みると、 인생에 皆さんの人生に 모든 おい 것이 て 완전히 바뀌어버립니다. すべての面で変わると思います。 그 それくらい重要な福音書になっています。 내가 그리스도를 私 제대로 が 알면 キリストを 내가 正しく知れ 어떻게 ば、 살아가야 할지도 私が 알고 どのよう 내 に生きる 존재의 べきか 가치도 も 알고 知るし、 내 私 이치도 の 알고 存在 내 も分かる 역할도 し、 알고 내 私の位 삶의 置、私の 방향도 役 찾게 割、 되어 있어요. 私の生活の方向も定めること 그게요 ができます。 마가복음서예요. それがマルコの福 이 音書で 마가복음을 す。 살펴보면 그 この 이유가 マルコの 뭐죠? 福音書を 오늘 覗いてみる理 우리에게 由は、 본질적인 今日 질문이 私たちに 있겠죠. 本質 뭐죠? 的な質問が 내가 あるか 어떻게 らなんで 살아야 すね。 하는가? 私はどのようにして生きるべきでしょうか？ 여러분 우리 사람들은요 人たちは 본질적인 本質 질문을 的 다 な 가지고 質 있습니다. 問をみんな抱えて 나는 い 어떻게 ます。 살아야지? 私 뭐하고 どうやって生 살아야지? きるべきかな？何のために生きるべき 이게 かなと。 본질적인 それは 질문이거든요. 本質的な質問ですね。 그런데 그런 질문을 가지고 でもその 사람들 ような質 찾아가서 問を持っ 아무리 て 질문해도 人に 답을 聞い 주는 たと 사람이 ころで 없어요. 答えをあげられる人がいないのです。 여러분 이 땅에서 皆さんこの 나의 地上 질문에 で 답 줄 수 있는 私の 사람은 한 質問 사람도 に 없습니다. 答えをあげられる人は一人もいません。 여러분의 皆 진짜 さんの 질문의 誠 답은 の質問に対す 그리스도 る 많이 答えは 주십시오. キリストだけが答えとなるので 믿으시기 바랍니다. 信じられるように願います。 그래서 ですから 하나님 우리에게 神様が私たちに聖書をくださいました。 요한은요 ヨハネは 자기의 사명을 알아. 自分の使命を知っていました。 자기를 드러내거나 自分をあらわにして자기를 나타내거나 表したり、 그렇지 않아요. そうしないで 뭐라고죠? 何だった 나는 광야의 私は 소리다. 荒野で叫ぶ人の声に過ぎないと。叫ぶ人であると。 뭘 외쳐요? 何を？ 예수님이 그리스도. イエスがキリストとしてこの地に来られたと。 죄 문제, 사단 문제, 罪の問題、サ 지옥의 タンの問題、地 배경자를 獄の背景の 완전히 問題を 해결하십니다. 完全に解決される方。 이 소리입니다. 소리. その声であると。 이거를 외친 자예요. それを叫び続けた人でした。 우리는 전도할 때요. 私たちが伝道するとき 여러분 に、 전도가 잘 되면 伝道がちょっと 내가 うまくいくと、私って出てくるんですね。私がやったよと。 아닙니다. いいえ、 소리 그리스도 같은 거예요. 声によってキリストがあらわになり、福音があらわになることです。 그러면 ならば、 왜 なぜ 이 세례요한은 バプテスマヨハネは 광야에서 荒野 외쳤습니까? で叫んだんですか？ 아니 저 많은 사람들이 있는 저 多くの人がいるエルサ 성전에 レムの 들어가서 神殿のところに入 많은 っ 사람들 て、 속에서 多くの 막 人たちの 사람들이 中で 이름을 人たち 외쳐야지. に叫べばいいのに、 왜 광야에 な 가서 んで 외쳤을까? 荒野で叫んでたんですか？ 그 이유가 そ 뭘까요? この理由は何でしょうか？ 여러분 皆さん、 광야는요 荒野とは 이 도심에는 사람들이 많이 있죠. 都市には人が多くいるとは思いますけれ 사람의 ども、 소리가
너무 많이 들어요. 人の声が多く聞こえてきて 오늘 しまい 이 ますね。 일본의 이 今日日 동경에는 本で特に 사람들이 東 어마어마해요. 京、人がいっ 1억 ぱいじゃないですか。 4천만이라는 인구가 살고 있어요. 1億4000万人が暮らしていると 막 言われてい 사람들이 ます 모인 が、 곳은요, 사람 소리가 그렇게 많이 そう 들려요. いう人がいっぱいいるところには人の声がいっぱい 하나님의 混じって 소리를 いる。 들을 수가 神 없어요. 様の御声を聞くことができません。全部人の声だから。 그런데 왜 광야입니까? なんで荒野 광야에 でし 간 たか？ 목적이 뭐예요? 荒野に行った目的は何ですか？ 세례 요한은 バプテスマヨハネは荒野で 하나님과 소통하는 神様と疎通 영성을 をす 가지고 る 있는 곳이 霊性を持っていたと。 아무도 없는 곳. 何にもないところ、 하나님께 집중할 수 있는 곳. 神様に集中ができるとこ 하나님의 ろ、 음성을 들을 수 神 있는 곳. 様の御声が聞こえてくるところ、 사람의 소리가 아니라 人の声じゃ 하나님의 なく 소리를 て 들을 수 神 있는 곳. 様の声が聞こえてくるところ、 여러분 그 皆 광야에 さ 간 ん、その荒野へ行ったのです。 여러분 세례 요한은요 バプテスマヨハネは、 로마 예루살렘의 ロー 지도자들과 マ、エルサレムの指導者たちとは異なり 예루살렘 ました 성전에 。 있는 エルサレム神殿の中にいたパリサイ人、ユダヤ人とは全く異なりました。 유대인들 속에 ユダヤ 그룹에 人たち 들어가지 の中 않습니다. のそのグループに属していた人ではありません。 예루살렘 성전에 エルサレム神殿 거기서 で 하나님의 음성을 そ 들을 こ 수 で 없어요. 神様の御声を聞くことはできないので、 하나님을 いつも 반대하는 神様を反対する不信仰の声、あらゆる声が聞こえてくる 이 場所で、 사람의 소리, 인본주의 소리 막 이런 新 소리만 本 듣고 主義の声、人の声ばっかり聞こえてくるところで、 하나님의 음성을 전혀 神 들을 様 수가 の御声 없었어요. が全く聞こえない。 그래서 광야에 だから 나가서 荒野に行って、 하나님의 神様の 음성을 듣는 御声を聞きました。 오늘 저와 여러분의 私と皆さん今日、 조용한 광야를 찾으시고 静かな荒野を見つけられるように願い 하나님과 ます。 소통할 수 있는 神様と 기도의 疎通 터를 することのでき 찾으시기 る 바랍니다. 祈りの場所を見つけられるように願います。 여러분 집안에서도요 皆さん家の中でも 기도처가 있어요. 祈りの場所があるべきです。 하나님의 음성 듣는 시간이 있어요. 神様の御声を聞く 그 時 장소가 間があるべきであり、またその場所があるべきです。 여러분 가족끼리 아무리 얘기해도요 いくら家族で話したところで、 더 나옵니까? 衣食住の話の他 아픈 何かあり 얘기밖에 ます 더 か？ 나와요? 痛みの分かち合いの話の他ありますか？ 신경질 내고 気を使ったり、 막 イライラしちゃったり、 막 듣는 그런 소리밖에 안 들려요. 人の声を聞く場所にしかならないんですよね。 여러분 하나님의 음성을 들을 수 있는 皆さんは 광야를 神様 선택해야 の御声を聞くことができる荒野を選択してく 누가복음 ださい。 3장 2절에 그랬죠? ルカの福音書3章2節では、 안나스와 가야바가 대지상으로 있을 때에 アンナスとカヤパが大祭司であった頃、神の言葉は荒野でザカリアの子ヨハネに下った。 여기 거기에 보면 皆さん、そ 빈들이 こには 나옵니다. 하나님의 말씀이 어디에 임합니까? 神様の言葉がどこに臨んだと？ 예루살렘이 아니고 エルサレムじゃなくて、 대지상들에게 임한 게 아니고 大祭司たちじゃ 사가랴의 なくて 아들 荒野に 요한에게 臨んだ 임합니다. と。ザカリアの子のヨハネに下ったと書いてあります。 여러분 皆さん、 정말요 하나님 말씀이 어디에 神 임해요? 様の御言葉はどこに望まれるのでしょうか？ 예루살렘이 아니에요. エルサレムじゃなくて、 빈들은 何 뭡니까? にもないところ、 하늘 20 문이 歳。 열린 곳. それは神様の天が開けた場所。 인적이 사람이 없는 곳. 人的、人がいないところ、立ち寄らないところ、人たちの声が全然聞こえてこないところ。だから、いわゆる静かなところです 여러분 ね。 그거를 それを 빈들이라고 합니다. 空き地と言います。 여러분 도심은 얼마나 요란합니까? 都市は本当に 하늘 世論 소리를 が多 전혀 く 듣지 て、 못합니다. 神様の声なん 하나님의 て聞こえ 음성을 て 전혀 きま 듣지 せん。神 못합니다. 様の声が聞こえないま 아주 ま、 혼돈 시대를 살고 混 있어요. 沌としている時代のままです。 인간의 소리가 人 가득 の 찬 声 곳이 が満ちている 도시입니다. 場所が都市です。 여러분 인간은요 다 죄성을 皆さん、 가지고 人間はみん 태어났어요. な罪の性質を持って生まれている 모든 の 죄를 で、 가지고 있어요. みんな罪を持っているので、罪がくっついています。 그래서요 だから、 거짓과 偽り、 뭡니까? 인간이 이야기하면서 자기 사용 얘기를 많이 합니다. 人間は自分で話すときに自分の事情を伝えてき 자기 ます。 이익을 위해서 自分の利益のために、 사욕을 위해서 自分の 그 얘기합니다. 私欲のために話します。 이 도심은요 각자의 소신이 있고 이론이 있고 아주 お 시끄러운 のおの 곳입니다. 自分の理論を持 많은 って 소리가 いて、 들려오는 自分の 곳이에요. 声というもの 그런데 を持って 참 いて、 진리가 없어요. いろいろ聞こえてくるものの誠の真理が見 참 出せない 진리가 。 없는 곳이에요. 誠の真理がないところ。 진리가 아니고 거짓. 真理じゃなくてそれは偽りです。 이 도심에서는 都心では 하나님의 음성을 들을 수 神 없는 様の御声を聞くことができません。 그래서 だ 세례 から 요한은 어디 갔어요? バプテスマヨハネはどこへ？荒野へ。 빈들. その空いた地に行きま 하늘 した。 문이 열린
天の門が開けた。神様の御声を直接聞こえてくる。 아주 사람의 소리가 아니라 人の声 하나님께 じゃない。 집중할 수 있는 神様にだけ集中できる場所。 그런 소리 가서 하나님 その 앞에 声に 정말요 말씀을 받은 行って神様からの御声を受けました。 오늘 저와 여러분이 皆さん、私と皆さん 반드시 は 이런 시간이 있어요. 確かにこの時間がなければなりません。 우리가 많은 사람들 모인 거 좋은 것처럼 보이죠. 화려한 것처럼 보이죠. 多くの人が持っているものが華麗で何か手にあるように見えるんですけれども、全部私欲、自分の欲の話で偽りの話ばかり 자기 で 이익 す。 손해 自分の利 이거 益や損、その話ばっかり。 그런 사람 그런 そうい 속에서는 う人 하나님의 たちの 음성을 中 들을 で 수 は 없는 神様の御声は聞こえてきません。 여러분 皆さん、 각자 매일 おのおの 아침에 毎日毎朝、 광야를 찾으시고 荒野を見つけて、 빈들을 찾으시고 空いた地、開けた土 하나님께 地を探し 집중해서 て、神 하나님의 様に 음성을 集中 잘 して 들을 수 있는 神様の御 영적인 声を 힘을 聞 회복하는 くこ 그런 とが 시간 でき 만드시길 る、霊 바랍니다. 的力が回復できる時間と場所を持たれるように願います。 마지막으로요 最後に、 마가복음 1장 5절에 マルコの1章5節では、 광야로 荒野 막 사람들이 몰려옵니다. に人たちが群がってきました 거기에 。 이렇게 돼 있죠. 온 유대 そこでユダ 지방과 ヤ全国 예루살렘 の人 사람이 々とエルサレムの 하나가 全 자기 住民 죄를 が 자복하고 彼のところへ行って自分の 요단강에서 罪を 그에게 告白してヨルダン 세례를 川で彼 받더라. からバプテスマを受けてい 여러분 た。 저 皆さん 도심에 、 있는 あの都心にいた 저 人たちが 에루살렘에 エルサレム神殿にいた人たちも 광야에서 여러분 세례 요한이 외친 荒野 거예요. でバプテスマヨハネ 회개하라 が伝え 천국이 ていたのは何 가까웠다라고 でした 하는 か？ 메시지를 전해요. 悔い改めなさい、御国が近づいた、天国が近づいたでしたよね。その言葉を聞いてみんな荒野に来たんだと。 왜 그랬을까요? なんででしたか？ 그 이유가 뭘까요? その理由 사람들이 は 도심 人た 도심에 ちは 사람들 많이 都心 있는데 で人たちがあんなにもいっぱいいるならもうそれが便利じゃないですか。 거기에서 잊지 않고 でもそこにと 세례 どまらない 요한이 でみんな 외치는 がみんなバプテスマが叫んでいたその荒野に来たんだと。 그 이유가 왜 その 그래요? 理由は 지금 이스라엘 민족은 今イスラエルの民族は 400년 동안 400年間 하나님이 침묵하고 계시죠. 神様が沈黙されていたので 하나님이 하늘에서 神 주시는 様が 말씀이 天から 없잖아요. くださる御言葉がなくてみんな途絶えられていたので 그래서 완전히 이스라엘 그러니까 유대인들 완전히 완전히 이스라엘을 속국돼 버렸잖아요. ユダヤは完全に属国にな 그래서 っていました。 고통과 문제와 그 계속 고통 문제, 이런 거 막 당하고 苦 있잖아요. しみばっかり受けていたので 이제는 これからは 벌써 영적으로요 아는 겁니다. もう霊的にみんな知ってるのです。 진짜 진리의 本 소리가 当の 뭔지를 真理 아는 の 거예요. 声が何であるかを。 그동안 하나님 말씀을 듣지 この 못하고 間、神様の御言葉が聞こえてこなかった。途絶えられていた。だ 사람들 から 막 사는 人の 속에서 生き 막 ている 이런 문제 中で 저런 문제 얽히고 설키고 あらゆる問題が入 계속 り 고난 混じっていて 받고 苦 이랬던 難で 사람들이 そればかり感じていた 이제는 人たち 하늘의 が 음성을 天の 듣기 시작. 声を聞き始め 그 たんですね。 하나님의 天 음성이 の神様 얼마나 の御声が 갈급해지는지. 本当に植え替えていたからこそ 그래서요 세례 요한이 외치는데 バプテスマヨハネが 광야로, 叫ぶときに 예루살렘에서 광야로 다 나왔어요. 荒野へエルサレムから荒野へみんなその声を聞くために行ったのです。 여러분 皆さん 일주일 내내 一週間 여러분 ず 세상에 っと 살면서 皆 얼마나 さん世の中で 불신자들 暮ら 속에서 す中で 살면서 未信 이 者と一 세상 緒 말을 になって 얼마나 働 많이 きなが 들었어요. らどれくらい世の声を聞いてきましたか。 여러분 주일날 이렇게 手 하나님 앞에 術こう 나와서 やって神 하나님의 様に前に 음성을 行って 들을 수 神様 있다는 の 게 御 이게 声が聞こえて 은혜입니다. くるというのは恵みで 이게 す。 축복입니다. それは祝福です。 늘 집안에 있을 い 때 つも家の中 막 にいると 집안이 家の 어려움 中 저 のこの 어려움 苦し 막 み 이런 あの 고통 苦 저런 し 고통을 み 늘 この 듣고 苦痛 있다가 あの苦 여러분 痛を 교회 耳にして 와서 いたが 정말 教会 하나님의 に来て 음성을 듣고 여러분 神 힘을 様の御 얻는 게 声が聞こ 얼마나 えて 그게 きて 축복이냐고요. 力を得られるというのはどれだけの祝福 그게 でしょうか。 축복입니다. それは祝福です。 이스라엘 백성들은요 イ 지금 スラエルの 400년 民は今 동안이 400 하나님 年 말씀이 間 끊어진 시대. 神様の御言葉が途絶えられていたんですね。 그러니까 여러분 예수님 공생애 때저 イエス様の交 마태복음 渉外の 마가복음 中 이런 で 데 マタイ、 가보면요 マルコ、ルカ、そのような現場を見てみると、イエス様の死役とは、もうみんなが病者で、みんな悪霊に取りつかれていたので、 먹을 거 없어가지고 食べるものもないような場 막 所で、 굶주리고 있었죠. みんな物乞いをしていたので、 그래서 굉장히 현장에는요 예수님의 그 現 당시의 場には 현장은 イエス様が向かわれたその 완전히 現場、その 하나님의 当時は 400년 동안 말씀이 끊어져 있었기 神 때문에 様の御言葉が400 굉장히 年間 어려운 途絶えられ 다 ていた 드러나 の 있는 で、もう苦しみというのがあらわになってました。 그런데 세례 요한을 통해서 そこにバプテスマヨハネを通して、 예수님이 그리스도 이 땅에 イエス様が 오셨다고 キリス 그 トとしてこの地に来られたんだよと、 믿어라. そのイエス様を信じなさいと、 회개하고 悔い改めて帰ってきなさいという言 나중에 葉、 말씀드리겠지만요. 後ほども伝えていきますが、悔い改めなさいと。 여러분 皆さん、 갑자기 저와 突 여러분 然 만나가지고 私と皆さん出会って、 장로님 長老さん、ち 회개부터 ょ 하세요. っとまず悔い改めて 기분 くださいって 좋겠어요, 言ったら、なんか 나쁘겠어요? 気分いいでしょうか、悪いでしょうか。 아, 권사님 監視さん、 그냥
오래간만에 만났는데 お久しぶりですね。 목사님 회개하시죠. もう先に悔い改めからしませんかっ 그러면 기분 て言ったら、 이렇게 나쁠 거 아닙니까? 気分すんごく悪いですよね。 막 이게 죄 아니냐 저게 죄 아니냐 막 これがあれが 얼마나 罪じゃ 기분 ないんですかと指摘なんかしてきたらなんか嫌じゃないですか。 세례요한이 지금 バプテスマヨハネはでも 뜬금없이 광야에서 拍子もなく荒野で、 예수님이 그리스도로 イエス様 오셨다. がキリストとして来 우리가 られた 400년 よ。 동안 이렇게 私たちは 흑암 속에 있지 400年間 않느냐. 暗闇の中にいたのではないか。早く神様に戻ってきて悔い改めなさい。 회복해라. 回復しなさい。 막 이걸 외쳤다 이 で 말이야. 叫び続けてたんですよね。 그래도 그런 それでもその上 사람들은요, 乾いている人たちは 세상 사람의 말이 世の人 아니라 たちの声じゃなくて神様の御言葉を聞いて荒野にみんな出てきたんです。 그 소리를 듣고 우리가 어찌할꼬 その声を 회개하면서 聞い 하나님께 て 세례를 私 받았다. はどうしたらいいのかと言って神様に悔い改めたんですね。 이게 진짜 こ 인생의 れが 답인 거예요. 誠の人生の答えです。 그리스도만이 キ 인생의 リスト 답인 だ 거예요. けが人生の答えとなります。 많은 스펙 가지고 그 많은 스펙. 막 이 세상적인 거 世の中のもの 준비했다고 해서 準備してか 여러분 ら 그게 여러분요 정말 제가 성공한 게 아니죠. 成功しましたじゃなくて、みんな人間は霊的存在ですか 하나님 ら、 말씀이 神様の 끊어지면 御言葉が途絶えられてしまったら暗闇によっ 앞에 있는 て 거예요. 捉えられてしまい 저주와 ます。 재앙 속에 사는 呪 거예요. いと災いの中で生きるようになっています。 오늘 세례 요한이 와서 バプ 광야에서 テスマヨハネは来て 사람들이 荒野 나타나가지고 で 먹을 거 있다. 食べ物が 나와라. あるよ 그러지 出ておいでっ 않았어요. て言ってたんじゃなくて、 회개하라. 悔い 천국이 改めなさい、御 가까웠다. 国が近づいていると。 이 목말라하는 사람들. 喉が渇いてる人、霊的に上乾いてる人、物乞いしてる人、 진정한 답을 여러분 誠の真 세례 実な 요한을 答えを 통해서 バプテスマヨハネを通して見つけるようになりました。 여러분 皆さん、 우리가 언제 가장 답답하고 私と皆さんはいつ最ももどかしくて辛くて大変ですか？ 나는 私 내 は 문제 인생에 안 풀리기私の 때문에 問題 질문이 많아요. 질문이. 人生でうまく解かれていないからといって質問だらけなん 그런데 ですね。 그 질문에 でも 답을 その 주는 質 사람이 問 없어요. に答えをあげる人がい 그럼 ない。 얼마나 답답하겠어요. そしたらどれくらい 얼마나 上 힘들겠어요. 乾いてもどかし 아니 い 내 でしょ 인생 うか？ 살아가는데 辛いでしょうか？ 너무 人生生きていく中で 안 풀려가지고 질문할 것이 너무 全 많아. 然ほどいていかない、ほどかれない。 막 이런 이야기를 막 하는데 これを話したところで 누군가 좀 시원하게 답을 誰 주면 かしらすっ 좋겠는데 きりした 답을 주지 答えを 못해. くれたらいいのに、そのすっきりした答えをあげられ 그래서 ない。 사람들은요 だ 정신이 から人たちは精神狂います 우울증 。 걸리는 겁니다. うつ病にもなります。 막 스트레스 장애 ストレス障害、 막 거기서 폭발하는 겁니다. そこで爆発します。 많은 영적인 문제가요 多くの霊的問題が 정말 답을 못 찾기 때문에 나오는 거예요. 答えを見つけられないからこそ出てくるのです。 여러분 皆さん、 정말 그 답을 줄 자는요 その答えを誠にあげられるのは 그리스도밖에 없어요. キリストしかいません。 왜? なんで 여러분의 근본 皆さ 문제를 んの根本問題を解決された方だからです。 여러분 얼마든지 지금 있는 皆さん 상태를 풀 存 수- 分に今ある状態も変えられます。 여러분의 지금 일어난 皆 드러난 さんに今 문제들도 起こっているあ 정말 らわにな 그리스도 った問 이름으로 題も 해결받을 キリスト 수 の 있어요. 皆で解決受けられます。 사람들은요 人々は 육신 문제, 환경 문제, 肉 가진 体 것 問 처음 題、 보이지만 環境 아닙니다. 問題 사실 が 영적 全て 문제입니다. かのように見えますが、 영혼 そうじゃなくて 문제입니다. 霊的問題があるんですね。 그 안에 その 하나님 中で 말씀인 神 진리가 様の 없어서 御言葉に 찾지를 真 못하는 理 거예요. がないと思って見つけることができないのです。 결국의 인생 結 문제는요 局人生の 구원 問題 문제입니다. は救いに対する問題です。 결국의 인생 結 문제는요 局人生の 영혼 問題とは 문제입니다. 霊魂の問題なのです。 그래서 그 だ 영혼이 からその霊魂が 하나님을 만나요. 神様に出会って、 여러분은 구원받고 皆 하나님 さん救わ 말씀의 れて神 진리를 様の御言葉 여러분 である 받아들여야 真理を 돼요. 受け止めるべきであって、 그 속에 하나님의 その中で 모든 神様のすべての 무궁한 그 답을 無限 그 な 말씀을 答えを 찾아내야 되고 見つけ出さなければなりません。 이 힘을 가지고 この力を持 여러분이요 って皆さんは 바로 승리합니다. 毎日勝利して進んでいきます。 이런 답을 가지고 この 승리하시길 答えを 바랍니다. 持って勝利されるように願います。 그래서 ですから、 오늘 今日 본문의 1장 1절이 本文の一章一節が本当に重要です。 마가는요 マルコ 요한 は、 마가는요 ヨハン・マルコは、 예수님이 이런 족보 속에 태어났다 イ 이렇게 エス様はこういう系 어린 図で生ま 시절 れ 이렇게 てきたよ、 지냈다 幼い 이런 頃 말을 はこ 하지 うだっ 않아요. たよっていう言葉じゃなくて、 직접적으로 直接、担当 뭐라고요? 直入的に、何だ 하나님의 か 아들 예수 神 그리스도의 の子イエス・キリストの 복음의 福音の始 시작이다라고 め、
시작해놓고 이제 始 모든 め 게 っ 다 て言っ 시작돼. て全部始めていき 이 ました。 관점으로 この観点から一度 마가복음 マ 16장까지 ルコの福音書の 저와 16 여러분이 章まで 좀 깊이 私と皆さん深く解いていこうと思っています。 여러분의 인생이 바뀝니다. 皆さんの人生は変わります。 그래서 だ 오늘 から 말씀 今日の御 이거 言葉 가지고요. この内容を持 이번 っ 주 て 내내 今週 한번 ずっ 들어가지고 と 뭐 여러분 一 잘 度 이해 聞い 안 てもちょ 됐을 っと理 겁니다. 解できないと思います 그래서 か 이제 ら 계속 들으면서 継続して聞かれながら 정리를 하고 整理してください。 그래서 여러분이 진정한 답을 真 찾기를 実な答えを見つけられるように主の皆によって祝福します。お祈りします。 神様感謝します。今日の一部礼拝を通して 마가복음 또 강의를 시작할 수 マル 있도록 コの福音書の御言 하나님께 葉が 감사합니다. 与えられたことに祝福されたことに感謝します。バプテスマヨハネを通して私たちの教会にくださろうとしている神様御声を聞かせてくださり感謝します。御言葉を持って今週も勝利する愛する全生徒となれるように祝福してください。感謝をお告げ主イエスキリストの皆によってお祈りします。アーメン。